สบายดีจ้า สบายดีพี่น้อง สบายดีทุกคนทุกคนนะคะ สวัสดีตอนบ่าย เข้าไปกินตำอยู่ร้านบ่าวปีซามากะ มาสอดพี่เนี่ยอยู่เฮือนบ่ติดนะช่วงนี้ มาชมเฮือนหลังใหญ่พี่น้อง ใหญ่คัก เฮือนสาวาครับ หักงามเด้ งาม มันเป็นแบบว่า มันกว้างเป็นสัดส่วนดีพะลาก็ เดี๋ยวสิย่างไปหาอำมาลา ชมเฮือนก่อนจะย่างไปหาอำมาลา กว้างเป็นสัดส่วนดีนี่ นี่จ้า ผักม่วงคือเป็นยาวๆ ผักม่วง 20 เซน เป็นหน่วยยาวๆ หลังใหญ่แฮง แต่ข้างในมันเป็นสัดเป็นส่วนนี่มันใหญ่เนาะ แบบว่ามันแยกโซนได้สบาย แบบมันก็เป็นโล่งๆ เฮือนมันหลังใหญ่ มันก็แบบ เนี่ยมันจะกระดงโล่ง คนก็มีห้องน้ำข้างใน แต่เนี่ย เจ้าของมันก็สร้างกระพักละจ้า ห้องนอนก็มีแต่ห้องกว้างๆ นะ ปูนก็แพงเด้อ เขาเดี๋ยวนี้ สอบละ 120 ปุ๊บบ่ นี่ห้องนอนใหญ่มาก ก็บ่เกินปานใด นางทำอะไรอยู่วะ ทำอะไรอยู่วะ เทคแคร์สร้างอยู่ เฮ็ดหยังอีน้อย บ่แล้วจะห้องน้ำ อ๋อ เฮ้ย มันคือมีน้ำสาง ได้ ฮ้อนไปตับไปเล่นของใช่ปะ เอ๊ะ เพิ่นไปเล่นทางเข้า เพราะงานอยู่ทางใต้ก็มีบ่อนเล่นอยู่ปะ ฮ้อนไปตับไปเล่นของ มื้อซื่นนี่ไปเล่นของ เออ มื้อบ่ได้มานี่ ม่วนขนาด ทางพุ้นท่าเป็นตาเล่นเนี่ยเนาะ แถวกองพะเนาะ กองพะนาง ก็มันคือมันมีแพปลา เขาเจ้ายังเปิดอยู่บ่ในนั้นนะบ่ เขาเจ้าเช่าแล้ว วันที่ 8 เขาเปิด เอา เขาเจ้าสิเปิดใหม่บ่ เออ ที่ 7 8 เคยไปแต่โดนแล้วแหละ สองเทื่อ แพปลาเด้เฮ้ย จ้า นางก็หันก็มาเลย หันก็เข้ามาเลยนะ ไปมาแต่ไส อยู่นั่น หันเข้ามาสวนเลยนะ กลัวมึงบ่ใส่แว่นนะ มันบ่ได้บวมเกินนะ มันหยุบกะ แม่นบ่ เนี่ยมันนี่หนาปกตินี่นะ มันใส่แว่นแล้วมันเป็นผักกูว่า กับมันความร้อนของเนี่ย มื้อเนี่ยเดี๋ยวเบิ่งคือหนาปกติ มึงว่ามันลดบวมเลยเนาะ มึงว่าบ่ นั่นเด้ คันมึงบ่บอกก็ลืมเด้ เนี่ย กินยาแก้บวม เออ กินข้าวแล้วกิน สร้างเขาให้กินเอง มันเขาต่ำ บ่เอื้อแต่ว่าเอาปิ้งมาให้บ่ อ๋อ สาวแสง สาวแสงเอาปิ้งมาให้ อ๋อ FC ซื้อให้บ่ เขาเอื้อแล้วเอามันหมู ถั่วอีก เขาถั่วที่สุด เอามันมาแจกคนละ 5 โล อ๋อ จี่แซ่บๆ เอาคนลืมมาให้เจ้า เขาจี่สุกแหละ นั่นแหละ บิดกินมื้อแลง มีแต่ได้ก๊อกตา เอาเป๊กนะแม่ ตั้งแต่มื้อน่ะชู เบียร์ชูนั่น ยังคือเก่าอยู่นะ ตั้ง บ่มีไผกินนะ มีไผปวด กลางเว็น โอ้ย ค่ำๆ นี่ ถ้ากินบนบ้านเทื่อเดียวพอแหละ ยังอยู่บ่เฮิงแน่นอน บนบ้านก็สร้าง บ่ต้องเมือเด้อ อยู่กินบนบ้านเลย กินอยู่นอนนำบ่เฮ้ย เออ กินอยู่นอนนำ จักเก้มันมาอยู่บ่ บนบ้านน่ะ โอ้ ไปเวียง เวลาไปสิเวียง หาบ่เมือจักมื้อ เป็นเดือน เออ สรุปมึงสิเมือจักมื้อ มึงบอกว่าเดี๋ยวนี้เวียงนะ วันที่ 11 มึงสิมาวันที่เท่าไหร่ สิเมือเลยหรือสิมา รวมกันวันที่ 11 ใช่ปะ มาเมื่อใดแบบนี้ สั้นแล้ว มาเมื่อใดแบบนี้ บ่ฮู้ บ่ได้จองตั๋วกลับ จองแต่ขาไป เอ้า ขามาก็ บ่ได้มาทำบุญบ้านบ่ซะ ขามามันสิยาก ย่างลัดทงมาก็จบ เฮ้ย หรือว่าเมือติดใจสังคมเวียงแล้วสิอยู่พุ้นแหละ ไผสิเบิ่งเฮือนแบบนี้ คันเจ้าสิย่างลัดทงมาน่ะ เจ้าขี่กระตุกน้ำ มันสิยากหยัง ฝากแต่เงินมาเฮ็ดแล้ว แล้วมาขึ้นเทื่อเดียวจบ นี่ ขึ้นแล้ว ตายเลย สร้างแล้วสิได้กินกับข้าวแซ่บเด้บัดนี้ เขาบ่มีผู้เฮ็ดกับข้าวแล้วเนาะ เออ บัดสิไปเลย บัดสิเฮ็ดกับข้าวแซ่บ เว้าเลย ตายแหละ เฮือนพันได้แล้ว บัดสิหนีปะเฮือนแล้วบัดนี้ ไปติดใจสังคมเวียง บัดสิบ่อยากมาซะ เออ อยากอยู่เลี้ยงหญ้าซะ เออ ก็ผ่านสังคมบ่แล้ว คือสิบ่ติดดอกมั้ง เจ้าไปดำเทื่อเจ้ายังหลง ข้อยเชื่ออยู่ จะหลงทีบ ตำรวจไปโบกเนาะ บ่ไปผ่านทางนี้ไปทางนั้น ทางนี้รถติด เดี๋ยวนำ แต่นี่มันก็เปลี่ยนแปลงหลายเนาะ เขาเจ้าพัฒนาหลาย บ่จักทาง BRT จักอีหยัง บัดทางแฮงไปบ่เป็น ผู้มื้อมันมีทางอีหยัง ทางรถ ทางรถ BRT เด้พวกเด้ แต่ว่าขนาดเขาเจ้าอยู่กับแท้ๆ นะ เขาเจ้ายังหลงสวนต่ำกัน เฮาก็แฮงเลย บ่แม่นน้ำสติง อันนั้นน้ำคอลลาเจนดอกเนี่ยกินได้ สั่นเบิ่งเทื่อ ข้อยเอามาผสมซื่อ ๆ สั่นเบิ่งเทื่อเลย ทุกคน พวกนั้นกระเทยทั้งหลายกินขนมเบียร์ มีการสั่นเบิ่งอีก มีการสั่นเบิ่งอีก เอาเด็กน้อยป้ามาข้างนอก หลังบุญแล้ว บุญบังตะกี้นี่ ให้มันลงไปเลย เออ น้ำเช้าจะไปหาเก็บเงิน เก็บกระตุกมาหายน้ำเลย อันตรายได้ เห็นหลายคนแล้ว แม่มันกินเนาะ ไปโรงพยาบาลก็แทบบ่ทัน เด็กน้อยบ่ทันที่ เกลือนะ ก็มื้อนี้เพิ่นก็ปูพื้นห้องน้ำบ่ ย่างไปเบิ่งที่มันแดดโกไป อ๋อ ปูคอนกรีตรถบ่ ใครดอกมันกว้างบ่แออัดดอก ห้องน้ำอีกครับนะ มันแคบมันแออัด นี่มันกว้างบ่แออัดดอก ที่จริงมันยังได้กันกว้างได้ แต่เราเฮ็ดให้เป๊ะๆ เลย แคบแล้วมันก็อึดอัด คือห้องน้ำอีกคำนะ แคบน้อยๆ เนี่ยอึดอัด เข่าก็ยาก แต่เฮือนยังหลังบักใหญ่เนาะ เออ ยังหลังน้อยๆ ว่าบรรยากาศ อยากกินก้อยกะปอมนี่แป๊บไปใส่ปะ แป๊บไปเฮือนบ่ เฮ้ย เบี้ยมึงปลูกใหม่ปะนี่นะ